กราบสวัสดีกับพี่น้องเอฟซีเกษตรกรชาวนาทั่วประเทศพี่น้อง ชุมชนบ้านพ่อใหญ่กานต์ ราคาข้าวยังนิ่งเด้อพี่น้องเด้อ สัปดาห์นี้เนาะครับเนาะ เปิดมาได้ 3-4 มื้อแล้ว แต่ว่าราคาก็ยังคงบ่ขึ้นบ่ลง ตกอยู่ที่กิโลละ 11 บาท 66 สตางค์ ตกตันละ 11,666 บาท ยังอยู่ราคาเดิม ยังอยู่ราคาเก่า 3 มื้อแล้ว ยังบ่ทันขึ้น ยังบ่ทันลงเด้ ทั้งๆ ที่ตอนนี้ก็คือเข้ามื้อที่ 4 แล้ว ปกติมันจะขึ้นจะลงแล้วเนาะ ราคามันจะเปลี่ยนแปลงแล้ว แต่ว่าตอนนี้ราคายังนิ่งอยู่ ราคาก็ยังนิ่งอยู่ ลานข้าวแถวชุมชนบ้านพ่อใหญ่กานต์เปิดเพิ่มอีกลานหนึ่งบัดนี้ ตอนนี้ก็คือมีหนึ่ง บ้านพอก สอง เจริญไส้ สาม เจ๊เหมียว สี่ ของ สจ. เพิ่น ทั้งเบิดสี่ลานแล้ว เอา ไผเกี่ยวข้าวเจ้าดอกก็ไปขายได้เนาะครับเนาะ แถวชุมชนบ้านพ่อใหญ่กานต์ ราคาส่ำกันเบิดเบิด บ่ต้องว่าราคาเท่าใดเนาะครับเนาะ บ่ต้องว่าไผสิให้สูงกว่ากัน ขึ้นอยู่กับว่า แน่ หนึ่ง ลานข้าวตาชั่งไผจะแข็งกว่ากัน ตาชั่งไผจะอ่อนกว่ากัน มีความยุติธรรมกว่ากัน สอง ขึ้นอยู่กับว่าค่าเหยียบเบรกโชเฟอร์ได้จักบาท แล้วหักเข้าเกษตรกรชาวนาเฮาอยู่บ่ หรือว่าหักอยู่ส่วนหนึ่งส่ำกันเบิด แล้วมีพิเศษให้กับค่าเหยียบเบรกอีกต่างหาก ให้กับผู้ที่เอาข้าวไปขาย หรือว่าโชเฟอร์รถ เจ้าของรถที่เอาข้าวไปขาย เอาข้าวไปส่งให้เพิ่น เอาไปขายให้เพิ่นจั่งซี้นี่ อันนั้นก็โอเคอยู่เนาะครับเนาะ ถ้าหากว่าเป็นประการแบบนี้ก็ถือว่าโอเคอยู่ เพราะว่าเพิ่มทีหลังเนี่ยนะ หักค่าข้าวเฮาเอาไปให้โชเฟอร์ส่ำกัน ร้อยละ 3 นี่แหละ ประมาณนี้เนาะครับเนาะ ร้อยละ 3 บาทจั่งซี้นี่ แล้วมีบวกเพิ่มให้อีก แบบนี้ก็ถือว่าโอเคอยู่เด้ ต่อตันต่อเท่าใดเท่าใดก็ว่าไปนั่นแหละ แบบนั้นนี่ถือว่าโรงสีหรือว่าร้านรับซื้อข้าวมีพิเศษให้อีกต่างหาก ก็ถือว่าเฮาเป็นลูกน้องเพิ่นคือกันจั่งซี้เนี่ย โอเคอยู่เนาะ บ่แม่นว่าหักค่าเหยียบเบรกข้าวเฮาไปหลายบัดนี้ ปกติเขาหัก 3 บาท เจ้าของหัก 5 บาทจั่งซี้นี่ โชเฟอร์ก็ โอ้ย ว่าได้หลายแล้ว แต่ว่ามันเสียความรู้สึกกับคนที่เอาข้าวไปขายพี้แหล้วพี่น้อง ลองคิดดีๆ เด้อ ได้บิลมาลองคิดเบิ่งเลย ลองเบิ่งเลย คิดเบิ่งเลยว่าเงินเฮาหายไปจักบาทเนี่ยนะ หายไป 700 จั่งซี้ ก็ลองมาหารเบิ่งว่ามันกี่เปอร์เซ็นต์ของเงินเฮา หรือว่าราคาข้าวที่เอาไปขายนั่น คิดเบิ่งดีๆ เด้อ อันนี้เรื่องเล็กๆ น้อยๆ ก็อย่าพลาดเด้อพี่น้อง 700-800 ก็ถือว่าเป็นค่าน้ำมูกน้ำมันเฮาเด้ เงินนั่น แต่จะให้ดีนี่มีรถเจ้าของเอาไปขายเองดีที่สุดเนาะครับเนาะ มีรถเจ้าของไปขายดีที่สุด ผู้ใดเกี่ยวช่วงนี้ราคาประมาณนี้เด้พี่น้อง แต่ว่าภาครัฐบาลมีข่าวดี มีข่าวดี ภาครัฐบาลมีข่าวดี ในส่วนของท่านร้อยเอกธรรมนัส พรหมเผ่า ขับเคลื่อน ประชุมเมื่อวันที่ 27 ที่ผ่านมา ตุลาที่ผ่านมาพี่น้อง ขับเคลื่อนในส่วนของ นบข. ในขับเคลื่อนในส่วนของ นบข. มาตรการช่วยเหลือ ซอยเหลือพี่น้องเกษตรกร ที่จริงมามันคลอดมาตั้งแต่รัฐบาลที่แล้วล่ะ แต่ที่นี่ก็ผลักดัน ร้อยเอกธรรมนัสมาผลักดันอีกบัดนี้ ในเรื่องของราคาข้าว ในเรื่องของข้าวซะก่อนเนาะครับเนาะ ในเรื่องของ นบข. ที่ผลักดันออกมาก็คือเรื่องประกันยุ้งฉาง ชะลอการขายข้าวนะครับเนาะ แล้วก็ซอยเหลือในส่วนของโรงสีที่กักเก็บข้าวไว้นะครับเนาะ ยังบ่ทันได้เอาออกมาจั่งซี้ มันจะเฮ็ดให้ข้าวเฟ้อ หรือว่าข้าวหลาย ข้าวล้นตลาดจั่งซี้เนี่ย ให้กักเก็บไว้ซะก่อน ในการซอยโรงสี ในการซอยมาตรการของเพิ่นพี่น้อง ให้พยุงข้าวไว้ซะก่อนนั่นแหละ ซอยกัน แล้วสิ่งที่สำคัญพี่น้อง ในส่วนของกระทรวงการคลัง และกระทรวงพาณิชย์ และก็กระทรวงเกษตรและสหกรณ์ ภาครัฐบาลจับมือกันให้สหกรณ์ หรือว่า ธ.ก.ส. ให้สหกรณ์หรือ ธ.ก.ส. เนาะครับเนาะ รับซื้อข้าวเกษตรกรชาวนา ข้าวราคาขายสดตั้งแต่ 1 พฤศจิกาไป คือเดือนพฤศจิกาไปเด้อพี่น้องเด้อ บ่แม่นเดือนนี้เด้ เริ่มต้นตั้งแต่เดือนพฤศจิกาไป ราคาข้าวขายสดตกอยู่ที่ตันละ 12,000 บาท อันนี้คือบ่ต่ำกว่า 12,000 บาท อันนี้ข้าวราคาขายสดเด้ ข้าวแห้ง ถ้าตากข้าวแห้งแล้วไปขาย ความชื้นบ่เกิน 15 เปอร์เซ็นต์ ข้าวจะตกอยู่ที่ตันละ 14,000 บาทเด้อพี่น้องเด้อ 14,000 ถึง 5,000 บาทเด้ อันนี้ราคาข้าวแห้งเนาะครับเนาะ แล้วก็มีข้าวหอมปทุม มีอันนั้นก็ราคาก็ถือว่า 8,000 อยู่ ข้าวนาปังถือว่า 8,000 อยู่ ก็ถ้าอดใจได้ก็ยังบ่ต้องเกี่ยวเด้ ยังบ่ต้องเกี่ยวเด้อ ไปเกี่ยวเดือนพฤศจิกาค่อยเก็บเกี่ยวเนาะครับเนาะ ให้สหกรณ์กับ ธ.ก.ส. เนี่ยมาซื้อข้าวเกษตรกรชาวนาตามคำสั่งของรัฐบาลซะก่อน เพื่อที่จะได้โรงสีหรือว่านายทุนจะได้มีคู่แข่ง กระตุ้นให้โรงสีซื้อราคา 12,000 บาทคือกัน ส่ำกันจั่งซี้นั่นแหละ มันจะได้มีคู่แข่งเนาะครับเนาะ ถ้าบ่มีคู่แข่ง มันก็ยังว่าหั่นละ มาฟังในส่วนของ ส.ส. ท่าน เดี๋ยวเด้อ สุดารัตน์นะครับเนาะ สุดารัตน์ก็คือ ส.ส. กานต์พี่น้อง ส.ส. น้ำดี จังหวัดอุบลราชธานี ที่เพิ่นได้นำเรียนไปปรึกษาในส่วนของภาครัฐบาลพี่น้อง ไปฟังเบิ่ง พี่น้องถามค่ะว่า ผู้แทน เป็นไดปีนี้ข้าวเปียกเป็นราคาอยู่บ่ ก็เลยตอบว่า โอ้ยพี่น้องเอ้ย คันว่าข้าวเปียกนี่ปีใดมันก็บ่เป็นราคาเด้อค่ะ ตากให้มันแห้งซะก่อน ก่อนสิเอาไปขาย แต่ว่าบ้านเฮาบ่มีหม่องตากนี่ติล่ะเนาะค่ะ มันอุกเนาะค่ะเนาะ กับฟ้าวเกี่ยว ฟ้าวขาย ฟ้าวแล้วนี่ล่ะเนาะ แม่นบ่ค่ะ กะจารย์นี่คิดอยู่ว่า ถ้าเกิดสิให้ราคาข้าวดีเนี่ย มันต้องมีคนซื้อแข่งกัน แต่มื้อนี้นี่บ่มีไผซื้อแข่งกับโรงสีเลยเนาะค่ะเนาะ ก็มีแต่โรงสีบอกว่าสิซื้อเท่านั้นเท่านี้ พ่อแม่พี่น้องก็จำเป็นต้องขาย แต่ว่าแต่ละอำเภอนี่ค่ะ จะมีสหกรณ์การเกษตรที่รับซื้อข้าวพ่อแม่พี่น้อง แต่ว่าก็ซื้อได้ราคาบ่ลื่นจากโรงสีปานใด เพราะว่าสหกรณ์การเกษตรนี่ก็บ่มีทุน บ่มีเงิน เลยมีแนวความคิดค่ะว่า เดี๋ยวจะไปปรึกษาหารือกับทางรัฐบาลเนาะค่ะเนาะ ทางกระทรวงเกษตร ว่าจะเป็นไปได้บ่ ถ้าเกิดเฮาสิมีเงินทุนมาให้สหกรณ์การเกษตรแต่ละอำเภอเนี่ย ใช้เป็นทุนในการซื้อข้าวจากพ่อแม่พี่น้อง เพื่อให้ว่าถ้าสหกรณ์การเกษตรซื้อข้าวในราคาที่สูงกว่าโรงสี ก็จะหมายความว่าซื้อข้าวนำตลาดเนาะค่ะ เมื่อสหกรณ์การเกษตรซื้อข้าวนำตลาดไปแล้วเนี่ย โรงสีก็จำเป็นต้องปรับราคาขึ้นตามสหกรณ์ เพราะว่าบ่ซั้นพี่น้องก็สิบ่ได้ไปขายให้โรงสี พี่น้องคิดว่าแบบนี้ดีบ่คะ มันต้องซื้อแข่งกัน ถ้าอิหยังเกิดการซื้อแข่งกัน เกิดการแข่งกันนี่ มันสิดีโลดเนาะค่ะเนาะ ตัวนี้ก็มาปรึกษาพ่อแม่พี่น้อง ถ้าเห็นดีเห็นชอบบอกว่าดีแน่ค่ะ ถ้าบ่ดีบอกว่า โอ้ย บ่ดี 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 เว้าซอยแน่ค่ะ เฮาต้องคิดซอยกันเด้อค่ะ มื้อนี้เฮาต้องหาทางออกร่วมกันเนาะค่ะเนาะ อันนี้ก็คือ ส.ส. กานต์พี่น้อง นี่คือ ส.ส. กานต์ ส.ส. น้ำดีจากจังหวัดอุบลราชธานี แต่ว่าเท่าที่เพิ่นว่ามานี่ พ่อใหญ่กานต์ก็เห็นนำเด้พี่น้องเนาะ อิหยังก็ซ่าง ถ้ามีการเกิดการแข่งขันในการซื้อ อุปสงค์กับอุปทาน เพิ่นเอิ้นอุปสงค์เนาะครับเนาะ ถ้าอุปสงค์หลาย ควบคู่คู่ขนานกับอุปทาน มันก็จะบาลานซ์กันพี่น้อง ผู้ซื้อ อุปสงค์คือผู้ซื้อ อุปทานคือผู้ขายพี่น้อง ก็คือถ้าหากว่าผู้ซื้อกับผู้ขายส่ำกันนี่ พ่อใหญ่กานต์ว่ามันจะเกิดการแข่งขันกัน หรือว่าผู้ซื้อหลายจั่งซี้เนี่ย ถ้าผู้ซื้อหลาย อันนี้ราคาข้าวจะสูงแน่นอน แต่ว่าถ้าอุปทานหลายกว่าอุปสงค์ ก็คือผู้ขายข้าวมันหลายหลายจั่งซี้ ก็คือผู้ขายชาวนาเฮานี่ขายข้าวหลายหลาย แต่ว่าอุปสงค์คือผู้ซื้อ ผู้ซื้อข้าวเนี่ยมันน้อย มีบ่กี่เจ้าจั่งซี้นี่ อันนี้นี่ราคาข้าวจะถูกนะ เพราะฉะนั้นตอนนี้มันเป็นเพราะว่าเป็นที่ราคาข้าวมันถูกลงก็เพราะว่าผู้ขายมันหลายพี่น้อง เกษตรกรชาวนาเฮาขายหลาย แล้วมันขายพร้อมกัน สินค้าทางการเกษตรนี่ก็คือส่วนมากอิหยังก็ซ่างเนาะครับเนาะ เวลาออกนี่มันจะออกพร้อมกันเบิดเลย บ่ว่าจะเป็นข้าวโพด เลี้ยงสัตว์ หรือว่าข้าว อ้อย มันสำปะหลัง ปาล์ม แล้วก็ถั่วเหลือง ถั่วลิสง จั่งซี้นี่ พริก จั่งซี้นี่พี่น้อง หลายๆ อย่าง รวมไปถึงสินค้าทางการเกษตรอย่างอื่นเนาะครับเนาะ ส่วนมากแล้วพอถึงฤดูกาลมัน อย่างเช่นหน้าผลไม้จั่งซี้นี่ ผลไม้ก็จะออกพร้อมกันเบิด บัดนี้มันเลื่อน มันบอกบ่ได้ติล่ะเนาะ ข้าวชะลอให้ข้าวยังบ่ทันถอกได้บ่ ไปถอกเดือนหน้ามัน เจ้านี่ไปถอกอีกเดือนหนึ่ง ไล่ๆๆ กันไป มันบ่ได้เด้ ถึงฤดูกาลมาแล้วมันถอกพร้อมกันเบิด เบิดทุ่ง เบิดหมู่บ้าน เบิดตำบล เบิดอำเภอ เบิดจังหวัด ทั่วประเทศบัดนี้ ทีนี้มันก็เลยฤดูกาลเก็บเกี่ยวมันก็ตรงกันเบิดบัดนี้ ทยอยเกี่ยวกันเริ่ม เริ่ม เริ่ม แต่ว่าบ่โดนเด้พี่น้อง บ่เกิน 1 เดือนเกี่ยวข้าวแล้วเบิดเนาะครับเนาะ นี่ล่ะเดือน บ่เกิน 1 เดือนนี่แหละ ราคาข้าวมันจะถูก คนที่เพิ่นมีพื้นที่ตากข้าว คนที่เพิ่นมีพื้นที่ในส่วนของการจัดเก็บข้าวแห้ง เพิ่นก็จะตากข้าว เอาข้าวแห้งไว้ก่อน แล้วค่อยขายนั่นน่ะ แต่ว่าบางเทื่อบางทีนี่ การตากข้าวแห้งไว้ ถ้าราคาข้าวมันถูกลงภายหลังมานี่ สู้ขายสดบ่ได้เด้ เก็บเกี่ยวแล้วขายสดนี่ ตันละ 12,000 นี่ก็ถือว่าโอเคอยู่เนาะครับเนาะ ถ้าหากว่าตากไว้ได้ 13,000 14,000 15,000 ถ้าได้ 15,000 ขึ้นไปโอเคเด้ ราคาข้าวแห้ง แต่ว่าถ้าได้ 12,000 13,000 14,000 นี่ถือว่ามันเสมอโต มันส่ำข้าวสดคือกัน เพราะว่าหนึ่ง น้ำหนักมันก็ลดลง สอง มันยุ่งยากกับต้องใช้เวลาอีก 2-3 มื้อในการจัดเก็บ ในการไปตาก ในการเก็บกู้เนาะครับเนาะ บางเทื่อบางทีก็ยังว่าแล้ว เลี้ยงบัดนี้ หาคนไปซอยกู้ ซอยเก็บ ซอยตากข้าว ซอยแบก ซอยยกนะ ยามเอาออกไปขายก็หากันบัดนี้ แบบไทบ้านเนาะครับนะ หากันเลี้ยงเหล้าเลี้ยงยาปลาปิ้งฮอดลาบงัวพู้นแหล้ว ประมาณนั้นเนาะครับเนาะ ไปๆ มาๆ คิดเฉลี่ยบวกลบคูณหารแล้ว จะได้เงินน้อยกว่าขายข้าวสดอีกเด้ แถวภาคกลางพี่น้อง ส่วนมากเขาจะขายสดเบิดเนาะครับเนาะ บ่ว่าข้าวนาปลังหรือว่าข้าวนาปี ตากไว้เฉพาะกิน เฉพาะเอาเก็บไว้เป็นข้าวปลูก เฉพาะเอาไว้กินเพื่อพี่เพื่อน้องเท่านั้นเด้ แต่ว่าทางภาคอีสานเฮาก็นี่แหละ ประมาณนี้ ทางภาคอีสานเฮา ทางภาคเหนือก็ส่วนมากก็ขายสดเบิดคือกัน ทางภาคเหนือเนาะครับเนาะ แต่ว่าโซนภาคอีสานเฮานี่ส่วนมากจะนิยมตากกันไว้ ตากกันไว้ แต่พอมีรถอุ้มรถเกี่ยวเข้ามาหลายๆ นี่ ส่วนมากก็จะเก็บเกี่ยวแล้วก็ไปขายเบิดคือกันนั่นแหละเนาะครับเนาะ สังคมมันก็เปลี่ยนแปลงไป เกษตรกรชาวนาเฮาก็มีความรู้หลายๆ ด้านหลายๆ อย่าง ในสื่อของโซเชียลก็เผยแพร่กันออกไปเนาะครับเนาะ ทางนี้ก็ได้รับความรู้จากหั้นนั่นนี่นั่นนะ อันไหนมันคุ้ม อันไหนคนที่บ่มีเวลา ตะกี้คนที่บ่มีเวลาก็จะเป็นได้ตากข้าวไว้ แต่ว่าซุมื้อนี่คนที่บ่ค่อยมีเวลาในการเก็บข้าว ในการตากข้าวจั่งซี้ เพิ่นก็เกี่ยวแล้วก็ขายเลย เพราะมันเป็นรถอุ้มรถหยังอยู่แล้วเนาะครับเนาะ ส่วนมากจะเป็นจั่งซั้น เอา ก็เลือกเอาว่าจะเอาไว้แบบไหนพี่น้อง อาจจะเข้าร่วมในส่วนของการชะลอการขายข้าว หรือว่าประกันยุ้งฉาง ก็ไปตากไว้ให้ข้าวมันได้หลายๆ เด้อ อย่าฟ้าวขายข้าวสด เอาไปไว้หลายๆ ซะก่อน ได้สัก 4-5 ตันแฮ่งดีนะครับเนาะ คือจะได้เงินกับ ธ.ก.ส. ตันละ 1,500 บาทอยู่เนาะครับเนาะ ถือว่าเป็นเงินฟรี เป็นเงินฟรี ค่าพยุงเล้า ค่าวัดเล้า หรือว่าโครงการชะลอการขายข้าวหั่นล่ะ อ่ะ มารอเบิ่งว่าเดือนพฤศจิกา ตามที่ท่านร้อยเอกธรรมนัส พรหมเผ่า หรือว่ารัฐมนตรีรองนายก เพิ่นขับเคลื่อนออกมา จะขายข้าว ราคาข้าวมันจะขึ้นบ่ ตอนนี้ตันละ 11 บาทเนาะครับเนาะ จากหั้นมาเดือนพฤศจิกานี่มันจะขึ้นเป็น 12,000 บาทเด้อ ข้าวสดอะ รอเบิ่งเด้อพี่น้อง ว่ามันจะได้บ่ได้เนาะครับเนาะ เจอกันใหม่คลิปหน้า คลิปนี้สวัสดีครับ